মানুষ যেত্তে মরি গিয়ে গই, কবরস্থানত লই যাই, কবরত ঢুকাইয়েরে গরা, চাডর, মাডি দেয় না? প্রধানমন্ত্রী অইলো, মন্ত্রী অইলো, এডে হনো ভিতরগি উগ্গা বাত্তি গলাইবার হনো সুযোগ আছে না? তইলে কবরর উগ্গা শব্দ আছে, আঁই কবর আঁধার। তুঁয়ারে তুঁই কবরত আলোকিত গরা ফরিবো। আঁত্তে নিজস্ব হনো বাত্তি নাই। আঁর নবী হদ্দে, উম্মত, উম্মত, বাত্তি তো দি ফেলাই, বাত্তি তো দি ফেলাই। যে উম্মত তো ফাঁচ ওয়াক্ত নামাজত ফাঁচবার উজু বানাইতো, ইতার চেহারা ইয়ান, আত ইয়ান, আঁধার কবরত কিয়ামত ফইজ্জন্ত লাইট হিসাবে জ্বলিবো। দরকার না? বাত্তি দি ফেলাই। আঁর নুরুন নবী হদ্দে, আঁর উম্মতর বাত্তি কবরর লাই দি ফেলাই, উজু বানাইন্না চেহারা আর আত আঁধার কবরত কিয়ামত ফইজ্জন্ত লাইট হিসাবে। আইজো মসজিদত গেলে না? তইলে হদুয়া জিনিস মাফ অই যার গই চ। এই ওয়াজ যুদি ন বুঝো, মত ভাই মত রাখার কে বুঝাইতে তো ন। ঠিক তো হঅর গলবি নে? চাইছো বাজি। ওয়াজর নিয়ত আইস্যো না? বড় গরি হঅ চাই। আইস্যে দে তাইও দেখি। কে মাথাত টুপি কেন দিলে? আচ্ছা, টুপি লই ধরিগুম। ইতার হতা খুলি মাথাত দিতাম কই দিন। ইক্কা খেয়াল গরো। আগে ইক্কা সামালি হদ্দুর। এহন আইজো মসজিদত গেলে না? উনি এদ্দুরত হাম চইল্যে না কিছু? খোদার তরফত্তুন কিছু ফা গেইয়ে না? তইলে আঁইট্টে দে গুনা মাফ, লাস্তা অইবো সাক্ষী, ধুলা বালুও সাক্ষী, কদমে কদমে গুনা মাফ অইয়ে, উজু বানাইয়ে দে গুনাও ঝরিগে, আবার কবরর বাত্তিও অইয়ে। ঠিক নে? এবার গলাও গই। আল মসজিদু বাইতুল্লাহ। ঘর কার? ঘর কার? মসজিদর দরজাত ফেরেশতা আছে না? মসজিদত ফেরেশতা আছে না? আঁরা ন দেইলেও চোখ অলে অলে দেইক্যে। উন আল্লার অলি অল। ইবা সুন্নতির বড় হুজুর। ইবা গারাঙ্গিয়ার বড় হুজুর। ইবা গৌসে পাক। ইবা শাহেনশাহে সিরকুট। দেইক্যে না? চোখ অলে অলে। আঁরা ন দেখি দে, দেহইন্যা দেইক্যে। ফেরেশতায় চাই লইয়ে। উইতে যাইয়েরে দূরত কাতারত ফিটিং অইয়ে। 20-40 বছর গলে না? ইবা হঠাৎ আল্লার ডর আইস্যে দে। গলইয়েরে কাতারত গলইয়ে। ইকতাদাইতু বিহাজাল ইমাম। তো ফেরেশতায় উগ্গা উগ্গা বলে মাথা বুলা গরের। ও বারি তাআলা, ইবা তো দেইদ্দে সোলামাইন্নার বাফে না। 50 বছর এই ঝামেলা ন আছিল। ইবারে 50টা বছর এই মসজিদত। ইতে হঠাৎ গরি হত্তুন আই গেল? আল্লাহ হদ্দে, বে চুপ থাক। ইতে 50 বছর বাদ অইলে আঁরা চিনিত ফারি। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। বন্দারে, গুনাহ করতে করতে গুনার সাগরে ডুবে গেলেও তোমরা আমার রহমত থেকে নৈরাশ হইও না, এখনো রহমতের দরজা খোলা আছে। বড় গরি হঅ। ও ফেরেশতা, ন মাতিস, গলই দই। ফাফিয়েরি, গুনাগারেরি, ফার ফরিমাণ গুনা অইয়ে দেরি। তবুও বুড়াতি কালো অইলেও আঁই খোদার রহমতর আশা ধরি মসজিদত। কারণ এখনো রহমতর দরজা কি ন অয়? বন্ধ। ফেরেশতা আর মাতের না? মাইত্তো মানা গইজ্জে তখন। ইবা আর ন মাতি লইয়ে। ফেরেশতা অল সিধে। ফেরেশতা অল সোজা। দয়াল নবী মেরাজত গেইয়ে দে। ফেরেশতা হদুয়া রুকুত, হদুয়া সইদাত, হদুয়া নিয়ত বাঁধাইন্যে। তাঁর রসুলে ফুছার লদ্দে, "يا أخي جبريل، من هؤلاء؟ এগুনর এই অবস্থা কা?" জিব্রাইল হাঁসিয়েরে হদ্দে, খোদা, উন আজিয়াত্তুন অইতে কুটি কুটি ফেরেশতা সইদাত ফরি লইয়ে দে ন, আঁরে যেদিন বানাইয়্যে এদিন অইতে দেইদ্দে। কিয়ত? আঁরে যেদিন বানাইয়্যে এদিন অইতে দেইদ্দে কুটি কুটি ফেরেশতা, যারে যে হামত দিয়্যে, এ সইদাত ফরি লইয়ে দে। আঁরা ফেকুয়ার মানুষ, কক্সবাজার মানুষ, জিন্দেগিত হাম ইয়ান গইল্যুম না। ইমাম সাবে সইদা দিয়ে সুবহানা রব্বিয়াল আলা ফাঁচবার কইয়ে, ইতে তো তিনবারত উডিয়ে রাজায়। হদ্দে হুজুর, আঁর গুনা অইয়ে, তুঁই উডিত ফারিবা। উজুল্লা কি প্রয়োজনে? তোঁয়ারা উডি যাইবা দে, এরকম মানুষ আছে না নাই? তাইলে তুই বাঁচি থাক। তইলে তিনবারত্তুন আর বেশ হন যাইতো ন? তো যাইবো দে আছে হর দে। তইলে ফেরেশতা উয়া আল্লায় মানা গরি গিয়ে যেত্তে ন মাতিয়েরে বই লইয়ে। কিন্তু ফেরেশতা বই লইয়ে দে না। এডে উগ্গুয়া জিনিস উগ্গুয়া আছে তো। إن الشيطان للإنسان عدو مبين। শয়তান আছে না? এইসব হঅন নি? আরো বড় গরি হঅ। শয়তানে বলে শের মসজিদত। কি রে ওডা বলেছেন নি? তুই 50 বছর মসজিদত ন গল্ললি, তোরে এই তাল তুলি দিল দে হনে? তোরে এই তাল তুলি দিল দে হনে মসজিদত? তোর হাতাডা দঅ, দই বডি এরে ফাইলত গলাই রাখি। তুই মরি যাবি ঠান্ডা মেজাজে, তোরে হাঁদত লই দোজখত দিয়া আইবো। তুই আর তুই 2, 4, 5 বছর লাগি লই এরে আঁরে বাজাই দিলি। এ শয়তানে চিন্তাত ফরিগে না? এসে হন নি? কারণ মানুষ হন টাইমত হেদায়েত অই যা, হোয়া ন যা। ইবা তো বুড়া দিয়া কালে ফরি গিয়ে গই। তো শয়তান গলে গেল তো লগদি। হাতারত গলে গিয়ে, তোরে তো আর বার গরি দিতাম ন। গলে গেল দে কিয়ত? লগত, সিরাত। কলবত আইস্যে। কলবত্তুন মাথার ব্রেইনত আইস্যে। ওডা বলেছুন, হদে কি? গলে গিয়ে আর বার গরন তো সম্ভব নয়। তই দোয়ানের হিসাব ফান টানি ফেলাছুন। হনে হদ্দে? উই তো হদ্দে অইয়ো। এই সোলাইমানর বাফরে টিঁয়া বাইক্কা দি দিয়ুম তো নঅলে কিয়ো? এই হিসাব চলের দে হডে? এই যে নামাজত। হিসাব চলের দে হডে? নামাজত। শয়তানে ধরে দে হারে? যিবা আল্লাহওয়ালা, যিবা নামাজি, ইতারে ধরে দে। বেনামাজিরে শয়তানে ধরে না? কারণ ইবা তো শয়তানের এজেন্ট। কারণ ইতারে দায়িত্ব দিয়ে শয়তান তো অবসর লই ফেলি ফারাই তো। ভুলর না হনো? নইলে তো ঠিক আছে। এহন মুসিবত অই গিয়ে। উইতে এন হিসাব গরের দে ভাই। হডে? নামাজত। ফুরা হিসাব টানি ন ফারে। ইমাম সাবে টানি লুকুর লই গিয়ে গই। তো ফেরেশতারে মাইত্তো মানা গরি দিবা, মাতি উইট্টে। ও বারি তাআলা, আঁরে ন মাতিবেল্লা কইলে। এহন ইতে এত বছর বাদে মসজিদত গেল, ইতারে তো শয়তানে গলাই দিয়ে। আল্লায় হদ্দে, ও ফেরেশতা, শয়তানের শয়তানিত্তুন আমি আল্লাহর রহমত কোটি কোটি গুণ বড়। اسجدوا ليعبدوا। ইতে শুধু সইদা অলা লাগানি চাই থাক। কারণ ইতে ঘরত্তুন বার অইয়ে দে নিয়ত গরি মসজিদত আল্লাহর এবাদত গরিবেল্লাই। উইতে হতন শয়তানি গরিবো, ঘর গান আঁইও ন দেইন্নে, তুইও দেখর যেইল্লে দেখর, আঁই আল্লাহ بصير بالعباد। আঁইও এইল্লে দেখির। ঠাপ গরি দে اسجدوا ليعبدوا। আল্লাহর নাম ধরি যেত্তে বলে সইদা উয়া মারি দিয়ে, আল্লায় হদ্দে ইতার জীবনর গুনাহ মাফ গরি দে। শয়তানে হদ্দে, এতন কিলাম দে। উন তো এক সইদা খাই ফেলিয়ে। শয়তান নারাজ অই গিয়ে গই, আল্লাহ খুশি অই গিয়ে গই। বুঝত আইস্যে না? যত গোলাইবো গোলাক নামাজত শয়তানে। তুই কবি গোলানত থাক, আঁই নামাজত আছি। দুনিয়ার হনো খিয়াল ন গরিবে, খিয়াল যদি মনত আই যায় গই, কি গরিবে? কি গরিবে? আঁর সামনে আল্লাহ আছে। আঁর সামনে তা আল্লাহত্তুন বড় আর তো পৃথিবীত কেউ নাই। তইলে তুই মনে মনে খিয়াল গরিবি রে, খোদাত্তুন বড় খিয়াল তো কিছু নাই। ব্যবসা ইয়ান তো নগণ্য, দুনিয়ার মানুষ নগণ্য। আল্লাহ অইলদে মহান, আল্লাহর সামনে আঁই আবার আল্লায় হাদ্দিয়ান গরি, আঁই আল্লাহর সামনে আছি। এই খিয়াল ইয়ান যেত্তে আই যাইবো বলে নামাজ ইবার আল্লাহর লামকানত কবুল অই যাইবো। দরকার না? এই যে কন নি? ইয়ান 1 লম্বর ওয়াজ। ইয়ান ক লম্বর? এগুন যদি খিয়াল ন থাকে, তইলে ওয়াজ গিয়ে গই। তইলে কিচ্ছু ন জানিলেও যাইয়েরে হডে? মসজিদত। আঁরার বেশ দূর নইন্দি, ইয়ানর নাম মহেশখালী। ঠিক নে? মিডা ফানের জগৎ। হন ফান? ফইল্যা যিবা স্যাম্পলত দিয়্যে বা ইবা কুলা ফান। এতর ভিতরে দে নাতিত্তুনও ছোড। ফইল্যা যিবা দিয়্যে ইবা এতর। আচ্ছা, হন নি? ভিতরে দে নাতিত্তুনও ছোড আছে দে, বিশ্বাস ন লার ফাল্লা। কিন্তু উদ্দি স্যাম্পল ইবা দি, গোড়া বিরে হাম গরি দিয়্যে ভাই। গোড়া জোর বেশি ফেলাইয়্যে, স্যাম্পল কইবে। আল্লাহ বলতেছেন, ওই ফেরেশতারা শুনো, মসজিদের পুরান পুরান যারা মুসল্লি মোমেন আছে, কিয়ামতের দিন তাদেরকে স্যাম্পলে রেখে বাদবাকি গুনাহগারকে আমি জান্নাতে দিয়ে দেব।